너무 귀여운데? 컨셉이 너무 신기해. 그러니까, 아니 맨날 나한테 안녕하십니까 형님 막 이러면서 맨날 나한테 무난 인사 올리고 귀여워. 아, 텔레 있네. 근데 저 에바랑 리사랑 레베카랑 있는데 제가 뭘 할 수 있죠? 살아남기. 그냥 아방하게 우는 거밖에 못할 것 같은데? 아니 나 그냥 존나 욕하고 유튜브 올라갈게. 알았어. 또 썸네일 만들어줘야 돼? 아유, 내가 썸네일 나중에- 알고 있는 걸 어떻게 알고. 아, 또 용모음 해놔요. 아유, 니값하는 준수하고. 오케이. 아니 나 노비노비에서 지금 별명 끼끼끼끼야. 끼끼라고요? 킥하고 웃어가지고. 귀엽네. 어우 누님 이제 돌아오실 때가 됐습니다. 아이 씨발. 네. 차분하게 올리겠습니다. 자막도 달게요. 그럼 언제 따나요? 제가 먹었네요. 히카르도 방이니? 공인데? 엥? 왜 저렇게 찍었지? 네? 아직 안 찍었네. 자꾸 무서운 소리를 하시네. 깜짝깜짝 놀라서 템 누르잖아요, 지금. 히카루도 일장 1바만 샀다가 이제 템 찍었어요. 아 근데 1바 정도는 뭐. 아니 1장 1바라 1모까지 샀어야 되는데 레베카가 안 죽는 이유가 있었어. 예? 여기서 싸움 좋은데. 아 씨발 새끼. 어우 무서워. 이 씨발. 저기 봐줘. 어머나. 이거 뭐 하나는 자꾸 딜을 해야 되는데. 우리 그럼 딜할 사람 바스티온밖에 없는 거 아니? 왜요? 오면 리사를 딜로 기대하면 안 돼. 아이고. 에이 씨발. 히카가 아예 각을 못 잡네? 마르틴, 내 힘을 보고 얼마나 놀랐을까. 갔다. 안 갔어 여기 있어. 아이고. 이 씨발. 아 나 사실 요즘 싸도 좀 자주 하려고 아이씨. 이제 한다면서. 근데 제발 나좀 사이퍼들을 살려줘. 사이퍼도 자제하기 힘들지. 왜? 나는 님의 리산 줄 알고 이제 힐이 왔구나 하고 기다렸는데 죽었네. 저는 트릭시 죽이고 왔어요. 아, 오케이. 내가 우리 집 앞에서 이렇게 털려야 해? 내 환영으로 시험을 주마. 쩔 수 없지. 근데 이게 원래 바스티안이 후반이라서. 그리고 너무 우왕좌왕해. 아이고 쟤네가 죽지를 않아요. 아, 책 좀 제대로 해요. 에코숑.
에크. 여기 앞쪽에 트위치 있어. 이런 걸 숨기지. 아씨 지랄. 에크송, 실크송. 예? 예? 야, 근데 예림이 지금 바나코 쪽에 사는 건가? 어? 나 관악고 사냐고? 어 맞아. 뭐 오늘 3명 죽은 거 그거? 세명이 어? 그거 얘기하려던 거 아니야? 아니 나 약간 그쪽 근처로 있어가지고 그래가지고. 아 진짜? 언제? 당장 나인데? 그래가지고 회사를 지금 그쪽으로 알아보려고. 어. 근데 약간 광명 쪽 아니면은 아 광명. 바디 뭐 있죠? 응. 좀 빼는 게 낫지 않을까요? 빼는 게 낫지 않을까요? 빼는 게 낫지 않을까요? 명령하지 마라. 이런 걸 돈 받고 파는 그러면 거기서 평생 사십시오. 집 아파트. 어머나? 비행 중이다. 비행 조심. 우린 앞으로 가자. 우린 앞으로 가자. 앞에가. 앞에 가고 있어. 죽였다. 야, 레베카 실크송 간다? 너 뭐 하는 거야? 뭐 하는 거야? 잡았다. 근데 실크성이 뭔데? 가진 힘은 그게 그냥 우리 히카한테 이름 붙였어. 왜? 나 김철수나 그런 거 이름 붙여놓은 다음에 애정도 높인단 말이야. 내 안에. 아우. 내가 참 이상해. 이런 걸 돈 받고 아이고 티모시. 너무 멀다. 이제 나를 지켜라 빨리. 고마워요 정말로. 가자. 그래가지고 광명 쪽에 이제 하거나 아니면은 동작 그쪽에 1년 살면은 나중에 그 누령지 늦차은 거기에 1년 이상 산 사람은 약간 그거 뭐냐 청약이든 뭐든 할때 아. 개선품 뭐고 해가지고 너 취업할 때 좀 그쪽으로도 알아보라 해가지고 오늘 그쪽 보려고. 동작 쪽 오면 좋지. 나랑 가까워지잖아. 물론 회사가 가까워지는 거 뿐이지만. 가줘라. 나 글로 가고 있어. 미안. 내 잘못이야. 가자. 타르타로스. 응, 버텼어. 버틸 거야. 더 버틸 거야. 저게 멋져. 아씨. 나 못 버티겠어. 버틴다며. 못 버티겠어. 뒤에 버텨. 트릭스 있어. 아, 히카루 너 혼자 도망갔어. 그래 그럼 따면 치사하네. 인정. 따면 인정. 따. 한 명 더 따. 오, 못 따? 아야. 딸 수 있다. 야 이거는 티모시 하드 카르텔이다. 제 죽음을 부르는 히카루더라니까. 제 주변에 있으면 다 죽을 거야. 어떻게 성게 매너라 됐잖아. 아니 저거는 가야지 히카야. 타깃은 저놈으로 해야지. 아, 너무 많아. 야 히카야 지금 애들 다 리스폰 되는데 그러니까. 네가 돈도 없는 운동을 애한테 해가지고 뭘 바래. 제 가녀려. 마음이. 줄 한번 썼다. 나라면 아니. 거미줄 한번 썼어. 이러려고 1박 광고 아니야? 아이씨. 난 좀 빠질게 살짝. 아우. 나 죽겠는데? 그래? 괜찮아. 나 히카 봐주려고.
어, 이거 나 살아, 살아! 집 아바돈. 아이씨. 아, 나 왜 이렇게 지금 뇌가 안 들어가냐? 에이씨, 짱나. 아! 제 딸핀데! 빨핀데 박스가 안 껴져. 이쪽에 애들. 뒤에. 뭐야? 조금만. 진짜 무는구나. 갈만한데? 혼자만 즐기다. 대단해. 그래? 이런 걸 돈 받고 파는 거니? 빨리 돌아가자. 집으로. 기분은 생각 안 해? 아우, 렉. 저거 잘 모르는데 내가 잘못 너무 빠질 생각인데. 하고 있어. 나 사이트로 소리 좀 쓸게. 아이. 아니 왜 맨날 게임에 틀 때마다 게임 틀고 뒷소리만 하지? 그거 ESC 들어가가지고 저거 마스터 볼륨 한번 들었다 놨다 해. 아니 마스터 맞아. 볼륨의 문제, 마스터 볼륨의 그게 아니라 그냥 컴퓨터 볼륨 자체 게임 소리를 뒷소리만 하거든. 그거 있는데 그거 설정에 그거 있다? 그 마이크 연결됐을 때 강제로 다른 소리 줄이게 해주는 설정이 있어. 윈도우. 아 그러면 그것 때문인 것 같아. 어우, 더워. 사파하면 왜 이렇게 더운지 모르겠어. 근데 아, 또 에어컨 틀면 너무 추워서 맞아. 기침이 나. 파는 거니? 아니. 아, 염색약 이 새끼들 미쳤는데. 그런 성교 우리 길드 데려가야 되는데. 왜야? 그 모비노기. 모비노기? 모비노기 나 있는 길드로 데려가야 되는데. 아, 집이라길래 실제 집 얘기하는 줄 알았어. 길드. 길드. 그쪽으로 나 아직 갈까? 말렙 아니잖아. 이쪽 좀. 여기. 거기는 좀 레바라고 생겼어. 보지 마. 불멸자를 켰네. 그럼 가야지. 가자. 타르타로스. 어머, 탱커들이 다 나한테 시선 뺏겼네. 와. 아 탱커 2명 물었는데. 찢어버려. 아. 저 타워 칠까? 고민되네. 아니야. 이거 치자, 이거. 이미 빼버렸어. 근데 감자씨 판단이 마음에 드는데? 아이고. 감자도 애가 참 딱딱해. 에? 왜 내가 트로퍼를 그렇게요? 열심히 먹었잖아, 같이. 고마워요.
어머. 리사 한 번 묶이긴 했다. 드릭시가 안 보이는데. 이런 걸 저기- 톱으로 파는 거냐? 혹시라도 뒤돌 마음이 있을까봐 제 트릭시. 처음 받아보는 힐인 것 같은데. 저기요. 네. 이제 안 드리겠습니다. 마지막 처음이 되도록. 와, 한타 내내 드렸는데. 아 정말요? 제가 안전하게 딜을 할 수 있었군요 덕분에. 와, 성게 왜 이렇게 칭해야 돼 오늘? 레베카한테 궁에 맞으셨을 때도 내가 아 역시 킬도 넣고 맞은 사람 딜도 넣고 아우 씨. 다 넣어줬는데. 자, 해주세요. 아니, 운주 얼마나 했다고 벌써 가. 하지만 내일 출근해야지. 어. 11시 왜 반이야. 집 넣을 때 또. 내 여자가 보내기 팀을 싫으니까. 내겠다는데 왜? 야 보내기 싫으니까 칭호되는 거지. 성게는 나 보내기 싫어? 안 보내? 나 뭐라는 거야? 성게는 나 보내고 그냥 싶어? 빨리 가버리고 싶어? 가버렸으면 좋겠어? 집 아바타. 그리고 아무튼 스페이스바를 썼는데도. 사퍼 3연패 3연패래. 3연승 3연패? 후방을 하면 돼. 그것도 못 아니 원래 언제? 연패는 그 말 또 있잖아. 그 연속으로 이기다도 연패라고 하는데 여기서 연패라고 말했다가 큰일 날 것 같아서 3연승 하세요. 근데 바스티언님 빼는 게 낫지 않을까요? 이거 소박 걸어주나? 아까 그랬는데 아 아까 속박 비껴 나왔어요. 아이고. 아유 내 스페만 조금만 더 빨랐으면 트릭시 궁 못 썼는데 젠장. 저놈 세크가 이거 써놔야지. 비 묻은 감자. 마르티나, 내 힘을 보고 얼마나 놀랐을까. 근데 눈을 말하지만 난 한 번도 공기를 잡은 적이 없다. 가자, 타르타로스. 야 밀지. 아이고 빼야 돼요. 아니야. 앞에 건물 부셔졌는데. 뭐야? 아우. 딸핀데. 너무 아깝다. 괜찮아. 천천히 하자. 원래 궁 쓰려다가 너 그 궁 써가지고 그냥 안 쓰고 그냥 같이 때린 거였는데. 아프다. 이 거지 같은 전유 보자를. 얘네들이 우리 집 다 부수네. 우리 집 문 다 깨지겠네. 이거. 아이고. 이런 걸 돈 받고 파는 거냐? 레벨이 공 차고. 야, 물리면 안 돼. 공 차고 공하자. 안 물렸어 안 물렸어. 오케이.
궁 몇 초 남아. 아. 저쪽 갈까? 그거 감싸자. 얘 싸고 돌자. 트리시 한번 다운. 뭐야, 그래, 이거. 뒤에. 나이스. 와. 아, 됐다. 이런 걸 통일받고 파는 거니? 예? 오빠 갑자기 왜? 아, 건물, 그렇지. 건물? 먹고 갈까? 건물 갈까? 건물 가자. 어차피 트랩에 공도 없어가지고 건물 먹고 트랩 가도 될 것 같은데? 땡큐. 제정신이 아니지. 너. 한번 먹고 줄게. 먹지 끝났지. 응. 네, 끝났어요. 들어가. 나 힐 좀 줄까? 싫은데. 예? 음. 오, 제가 질퍽이를 잘 보내놨죠. 아니 내가 리사를 질퍽이로 몰았어. 감사합니다. 야. 야, 너 죽어라. 나 죽을 것 같은데? 안 죽어, 안 죽어. 트비 비해. 아이고. 트래쉬 딸핀데. 뒤에 해봐. 그냥 건물 부셔. 그래? 우리 히카 좀 도와준다. 아우, 씨발, 나 지금 트로퍼한테 계속 후드려봤는데. 에이, 아휴. 어휴. 쓸만하구나. 그들이 좋아하겠어. 이거 왜 이렇게 힘드냐. 어휴. 이 정도 업적으로는 없어. 뭐야? 아이고. 엉중아 영중이 저것 좀 줘라. 땅콩 좀 줘라. 응? 예.